4月16號，美國白宮最新聲明將會對中國嘅關稅加到245%。不過，隨住美國不斷升級關稅戰，唔單止冇嚇到中方，反而將中國嘅電商 App 再次送上美國區排行榜榜首，淘寶購物反向海淘。唔單止成為美國社交媒體嘅流量密碼，仲帶動咗國內 A 股跨境電商板塊嘅漲停潮。呢兩日，美國蘋果應用商店排行榜上突然多咗一匹黑馬，中國跨境電商居我網登上免費總榜第2名，僅次於 ChatGPT。ICE 應用商店亦被中國電商 App 霸榜，前3名分別係敦煌網、淘寶同希音。美國應用商店嘅爆紅，亦帶起其他國家同地區嘅排行榜。截至4月16號，淘寶喺加拿大、英國等國家應用商店榜單上升至第2，喺法國市場排名第1。下載量比關稅風波前大幅上升，老外開始連夜搜尋淘寶使用攻略。喺各大社交平台上 ，How to shop on 淘寶成為流量密碼。據淘寶數據，大服飾行業、3C 數碼行業部分店鋪訪問量暴漲10%，客服系統湧入大量英文查詢。訂閱 Italy 外貿電商研究院，每日一個外貿小知識。鍾意我哋嘅話，點個 like 啦！